이재명 대통령 접경 지역 소음 문제 해결 아세요? 이재명 대통령이 대북 방송으로 인한 소음에 시달려온 파주 통일촌 주민들을 직접 만나 대화를 나눴습니다. 이는 방송 중단 조치가 시행된 지 이틀 만의 행보입니다. 북한도 소음 방송을 중단한 가운데 이 대통령은 1년 넘게 고생한 주민들의 불편을 해결하게 돼 다행이라며 이런 일이 반복되지 않도록 안보실이 책임지고 챙기라고 지시했습니다. 또한 대북전단 살포에 대해서는 불법 행위에 대해선 강력하게 제재하겠다며 고압가스 무단 사용은 명백한 범죄라고 강조했습니다. 주민들은 문제가 빠르게 해결돼 감사하다며 대통령에게 지속적인 평화 노력을 요청했습니다. 여러분은 어떻게 생각하시나요? 구독과 좋아요는 사랑입니다. 댓글로 의견을 공유해주세요.